ศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาวแจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส จุลนีราจา ธัมเมนะ รัจจัง กาเรตวา ปุตตะทีตะโร อาลาภะมโน เตวิโยปะโก สาเปตวา เอวะมหาติ สาธะโว ดูราสะปุริสะตังหลาย อันมีใจ๋หลายผายหลิ่งน้อม มานั่งพร้อมฟังธรรม จุ่งดาจ๋ำแต่ต๋น ติดสืบสนตวยไป ส่วนว่าเจ้าหอใจ๋จุลนีราช อยู่ผาสาทเสวยศรี กับสองเตวีหนุ่มเนา บ่มีลูกเต้าหญิงจาย จักสืบสายจาติเจื้อ หื้อรังเรือยาวนาน เต้าผู้บานคะนิงขวาด ยินไม่หมาดมองขี จึงเรียกสองเตวีนาฏไท้ มานั่งใก้หอนายแล้ว จะใค่กล่าวถ้อยว่า ดูรายอดซอยสองสะหรี ปี้ก็มาเคืองขีไม้หมาด เหตุกึ๊ดขวาดคะนิงใน ย้อนสายใจ๋น้องเนา บ่มีลูกเต้าจายหญิง เป๋นตี้เปิ้งปิงไปนา สืบเจ้าฟ้าไปเมินนาน ขอนงคราญตังกู้ อย่าได้นับอยู่ได้ ได้ จุ่งขงขวายหื้อได้ยังลูกหน่อไท้ ใส่ใจ๋สืบวงศ์ใหญ่ ติดต่อจ้วยสร้างก่อแตนเมือง หื้อรุ่งเรืองไปนา หื้อไพร่ฟ้าเย็นใจ๋ กันเจ้าหอใจ๋กล่าวแล้ว นางหน่อแก้วสองสะหลี ก็อัญเจิญ ก็อัญจุลีขาบไหว้ เซิ่งเต้าไท้ผัวขวัญ แล้วปากั๋นปอกสู่ยังตี้อยู่หอต๋น ก็มีหั้นแลนา ส่วนนางอัคคีหน่อเนา มเหสีเก๊าเดิมมา กั๋นว่าไกลกล้าคืนสู่ยังตี้อยู่หอต๋น บ่กังวลใจ๋ใส่ ต๋ามเต้าไท้ปันหมาย เต้าอยู่ได้ปางเป่า ตุ๊กค่ำเจ๊าคืนวาน ปันสะหลีสุพรรณหน่อเนา งามบ่เศร้าปทุมมา ราชญาผู้ซ้อยใจ๋ จ่องหอยติดพัน รีบเร็วปันบ่จ๊า สมาตานศีลห้ากับตั๋ว บ่เมามัวประมาท อยู่ต๋ามกาดกองธรรม ยกยอมือต่ำหวังเกล้า น้อมไหว้เจ้าอินตา ตังเตวดามวลหมู่ อันตั้งอยู่กู้พิมาน อธิษฐานจะใจ๋ ขอหื้อได้บุตรา หรือราชธิดาหน่อเนื้อ เปื้อสืบเจื้อวงศ์ใหญ่ ยามตะวันใสตกต่ำ รอดยามค่ำดีนอน สะหลีบังอ่อนหน้าไท้ ก็น้อมไหว้ขานิ้งห้า ยังสองขาป้อแม่ ขอโผดแผ่ผานี ว่าข้าแด่สองบุญมีปิ่นเกล้า บัดนี้ลูกเต้าญิงเดี่ยว ตกก๋างเปลี่ยวต่างห้อง บ่มีปี้น้องวงศา ขอจุ่งมาจ้วยก๊ำ หื้อล่วงล้ำอนตราย สมใจ๋หมายใฝ่หอย อยู่จื้นจอยสวัสดี นางสมสะหลียศใหญ่ นบน้อมไหว้เตวดา ตังสองขาป้อแม่ บ่เว้นแว่วันใด ก็มีหั้นแลนา ตัสสะกุณาเตเจนะ ด้วยเตจะกุณล่วงแล้ว แห่งนางหน่อแก้วปทุมมา มีนำนาบ่ผ่อนมาไล่ตอนต่อต่ำ อันว่าหินปันธุกรรม พละศีลาอาจ แห่งเต้าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาน ก็บันดาลกระด้างฮ้อน แข็งค้างเสมอหิน ต๋นขุนอินทร์หันเหตุ ก็แจ้งเจตเร็วปาน ว่าสะหลีสุพรรณยอดสอย เตวีน้อยปทุมมา ผาถนาใคร่ได้ยังลูกหน่อไท้ญิงจาย เปื้อสืบสายเจ้าจ๊าง จ้วยก่อสร้างปารา ขุนอินตาหูรอด ก็เล็งต๋าสอดโขงสวรรค์ โดยเร็วปัน และรีบหาวก็ไขว่ดาวเมืองบน หันเตวดาสี่ต๋นองอาจ อยู่ผาสาทคำใส เป๋นวงใหญ่ปี้น้อง เกิดฮ่วมต๊องเดียวกั๋น มีอายุขันดาขาด จักร้อยกลาดไกลกลากั๋น ขุนอินตาบุญใหญ่ ฮู้แจ้งไขว้ต๋ามราย ก็ผันผายไววาด ไปสู่ผาสาทคำใส แล้วจะไขตันถอย โดยกำจื้นจ้อยวอนฮู้ว่า ดูราสายบุญจูยศใหญ่ บัดนี้นางหน่อนาฏไทยสมสะหลี บ่มีวัดดีบ่เศร้า ผู้มีวัดดีบ่เศร้า จื้อว่านางหน่อเนาปทุมมา อัคคจายายศยาวแห่งต้านเต๊าจุลนี ในโขงปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจาลนคร นางอาวรณ์ค่ำเจ๊า ใคร่ได้ลูกเต้าญิงจาย เอาไว้สืบสายหน่อไปนา หื้อไพร่ฟ้าเจยบาน สุขสำราญจื้นจ้อย หายต่ำก้อยทารก ขึ้นไปบนปราสาทแห่งนางนาฏปทุมมาแล้ว แสงจะลมเล้าหื้อนางหน่อเนา เบาใจ๋ว่าดูราสะหลีน้องไป น้องจั้นจุ่งอดกลั้นเนิ่นนาย จักสบายจักสมใฝ่ใฝ่หอยได้ลูกน้อยสมสะหลี แถมสะหลีเจ้าปุรีตั๋วดาวได้จื้นยาวเจยบาน นางผีมารบาปกล้าริร่ำว่านานา แล้วบอกนางกัญญาข้าใจ๊อันนั่งใก้หอใน เอาผ้าสบายวิเศษมาจากเขตกาสีสีดำดี ก้าใหญ่มามัดไว้ตึ๊ดต๋าแล้ว แสงจากล่าวถอยหื้อนางยอดซอยเบาใจ๋ว่าสะหลีนงไว้น้องเนาผาสุดลูกเต้าหัวปี๋ บ่ควรดีจักผ่อยังลูกน้อยหน่อเร็วไว เยียวหัวใจ๋ไม่เดือดจักเป๋นปิเลือดสยบต๋าย ก๋านเจ็บหายหมายผ่อนบ่ปวดฮ้อนกะยา ใจ๋ดีมาดังเก่าก้อยผ่อนาลูกเต้าเตียมคิง สะหลีนางญิงยอดซอยงามจื้นจ้อยปทุมมา ฟังกำจ๋าบอกเล่าแห่งนางบาปเศร้าอัคคี ใส่ใจ๋ว่ามีดังอั้นลวดดักอยู่หั้นต๋ามกำหื้อนางอธรรมบาปใบ้ มัดต๋าไว้ตืบตันก็มิงหั้นแลนา ตัสมิงคะเน ในขณะนั้นไส้นางนาฏไท้ปทุมมา ก็ผ่าสูตรบุตราลูกเต้าผู้ทวนเก๊าหัวตี้ นางต๋าสีอยู่ไก๋ก็ถือเอาได้เลี้ยวไว เอาใส่ไหน้ำใหญ่ตึ๊ดเมียดไว้ บัดเดี่ยวนางสมสะเหลียวยอดซอย ก็ผาสูตรลูกน้อยทวนสอง ต๋าสีป๋องถ้าผ่อก็ถือเอาลูกน้อยหน่อเร็วไว รีบนำไปใส่ไว้ในไหใหญ่จอมกั๋น นางจอมขวัญหน่อนาเอา ซ้ำว่าผาสูตรลูกเต้าทวนสาม ต๋าสีลามแวดไก๋ถือเอาได้บัดเดี่ยว แล้วรีบเร็วใส่ไว้ในไหนาใหญ่ ในไหน้ำใหญ่สัพพันสะหลีสุพรรณยอดซอย ก็ผาสูตรลูกน้อยสุดปาย ต๋นบุญหลายมากเต้าเป๋นหน่อเจ้าโพธิญาณ เจ้ากุมารบุญแก่ป๊นจากต๊องแม่ยามใด ก็จ๋ามไอฮ้องไห้หื้อแม่ไท้สายต๋าได้สัญญาเป๋นแก่น ว่าเสียงนั้นแม่นเสียงคน เป๋นเสียงต๋นลูกเต้าหื้อฮู้เก๊าความมี นางต๋าสีก่อมใจ๋ก็ถือเอาได้บัด ต๋าสีแกว่นใจ๋นำไหใส่กุมารจากสถาน ไว้ว่องไปหลายล่องกงกาแล้ว ก็นำเอาลูกหมาตี้เกิดใหม่อาบน้ำใส่จุนจาน ผ้าปกปั่นเมียนไขว่ ใส่ตะไลคำใหญ่นำมาวางก้องต๋าต่อหน้าแห่งนางหน่อลาสมสะหลี แก ก้สบายดีก้าใหญ่ อันมัดไว้ตึ๊ดต๋า หื้อนางปทุมมาเล็งผ่อ ได้แจ้งต่อต๋าต๋นก็มีหั้นแลนา สาปันนาปทุมมา ส่วนนางปทุมมาหน่อเต้า หันลูกเต้าเกิดมาเป๋นหมา ยินสังกัดหลายหลาก บ่จ้างปากกำใด เต้าคะนิงในคะคอย แยมลูกน้อยบุตรา ผาสูดมานั้นไส้ ย่อมร้องไห้เหมือนคน ปอยบ้านโดนอาเปต ลูกน้อยเนตรเป๋นหมา วิบากสังจาตอบสาย ดูผางฮ้ายหนานำ ไปสมกำมักใฝ่อันตั้งไว้เดิมมา นางโสภาอ่อนน้อย น้ำต๋าย้อยลามไหล ตุ๊กข์ปานไฟเอาไหม้ฮ้อนฮ้ายไขว้ตังคิง สะหลีนางญิงยอดยศยาวฮ้อนพระเผาขี้โคม นางสนมมวลหมู่กาอันอยู่แต่แห่แน่กั๋น เขาปะกั๋นเหิดสู่ แสงงืดอยู่จุคนคนก็มีแลนา เมื่อนั้นนางอัคคีบาปเศร้าแสงตานเล่าไขจาว่า ดูราปทุมมาเหย ยอดซ้อย ผ่อลูกน้อยมึงนางดูใจ๋จ่างแต่เล่า ย้อนลูกเต้าเป๋นหมา ผิดธรรมดาแต๊ไท้ บ่ห่อนได้เกยหัน สะหลีหรือสะหลีสุพรรณกลิ่นกรู ได้สมสู่กับหมา จุ่งไขจาบอกกล่าวหื้อฮู้ข่าวต๋ามมี นางสมสะหลีนาฏไทยอกเอาไหม้เป๋นเปลว ตั๋วคนเดียวกลางหมู่ ไขกล่าวอู้กำใด จุมนางนายน้อยใหญ่ ใคร่หัวใส่เนืองนั้น หัวอกตันกั้งแก๊น ตุ๊กข์ถังแน่นหนานำ ส่วนนางอธรรมบาปเศร้า เตวีเก๊าจื้ออัคคี ก็หื้อต๋าสีมวลหมู่อันมีอยู่หนานำ ยกตะไลคำอันใหญ่ใส่ลูกหมาไว้จอมกั๋น นำไปปั๋นบ่จ๊าไหว้เจ้าฟ้าจุลนี ว่าข้าแด่เจ้าปุรีตี้ไหว้บ่านี้ นางนาฏไทยปทุมมา มีบุตราหนอดเนื้อ บ่ใจ้จาดเจื้อญิงจาย ควรงืดหลายเหลือหลาก ผู้ข้าหากนำมา ขอมหาราชเจ้าผ่อลูกเต้าองค์คำบัดนี้แด่เต๊อะ เมื่อนั้นพญาจุลนียศยาวผาบแผ่นดาวปาลา ฟังกำจ๋าสอดถอยแห่งนางยอดถอยอัคคี เจ้าปุรีแลผ่อหันลูกน้อยหน่อเป๋นหมา สังหันสังกา หลายหลากบ่จ้างปากกำใด โกธาในวู่ไหม้บ่กึ๊ดไขว้ต๋ามธรรม มืดมัวดำหาวหาดเข้าอำนาจตัณหา จึงเรียกมาบ่จ๊า ยังพวกกล้าใจ๋ใฝ่มาเร็วไว มวลหมู่พร้อมหน้าอยู่สัปปาน แล้วก็ตกปั่นปงขาด หื้อพวกหาวหาดอาสานำลูกหมาเสี้ยงไขว้ไปซัดใส่วังทาน แล้วเรียกเสนาหาร ผู้เฒ่ามาอยู่เฝ้าเร็วไว ไขกำไปบอกเล่า หื้อฮู้เก๊าขี้แยก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อะหะ สัตถา สัพพัญญู ยอดซอยหัน บาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อะถะโข โส จุลนีราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนเต๊าผู้ปานจุลนีราช โขดขนาดมาดนานำ จึงเรียกเสนาผู้ใหญ่มานั่งใก้เหลียวไว้ ไขกำไปบอกกล่าวหื้อฮู้ข่าวอาก๋าน ว่านางนงคราญใจ๋ถ่อย เตวีน้อยปทุมมา ผิดธรรมดาแบบเบา มีลูกเต้าเป๋นหมา นางนั้นนาเมื่อก่อนอยู่ในบ่อนเมืองต๋น โกลาหลอันใหญ่เกิดขึ้นไขว้เวียงใจ๋ ฮุ่งจังไรกระหยาบมาไล่กาบกิ๋นคน หลอแต่ต๋นลี้ซ่อนอยู่ในบ่อนก๋องใจ๋เฮานี้ไป จวบใส่จึงจักได้นำมาเป๋นจายาฮ่วมข้าง อยู่ผาสาทกว้างสวยเสวยสี ปอยกะลีหลายหลาก มีลูกหากเกิดเป๋นหมา ผิดธรรมดาแบบเบา เยียวเป๋นเก๊าปะวาย หื้อหันลายเก๊าเหตุของอาเพศหันมี เจ้าปุรีไพร่ไตเตี้ยงฮ้อนไหม้ เครื่องกาโขงปะลาใหญ่กว้าง เตี้ยงจักห่างหายโหน ควรหื้อต๋นนางถ่อยได้กลาดกล้อยไกลกลา จากปาลาเตศต้องไปสู่ห้องแดนไกล หรือเอาใส่แปไหลลอยล่องไปต๋ามต้องกงกา หรือหื้อเสนาผู้กล้ายับนางถ่อยจ๊า ไปฟันจุ่งกึ๊ดหันแจ้งที แล้วกล่าวจี้ไขมา ตี้นั้นเสนาผู้เฒ่าก็ก้มเกล้าทูลสาว่า ข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าเวียงใจ๋ จักหื้อเสนาในพวกกล้านำนางไปฆ่า วำวายเยียวบาปหลายบ่น้อย จักจ่องห้อยปายลูน จักหื้อขุนพวกน้อยนำนางถ่อยจังไลใส่แปไหลล่องคล่องน้ำ หื้อมอดซ้ำวำวาย หรือหื้อผันผายกล้าพรากออกไปจากปุรี แม่นนางบุญมี แม่นบุญนางมีมากกว้าง บ่มวยมางดับขัน คนใจ๋หันจวบใส่ นำไปไว้เป๋นเมีย ก็จักเสียหน้าเต้า เขาจักกล่าวพะพาย ว่ามีบุญหลายแต่เล่า ได้เมียเต้าเจ้าแป๋งปัน กวนเจ้าหอจันทร์โป่งขาด หื้อพวกห้าวหาญอาสา นำนางตะปะลาถ่อยจ๊า ไปเป๋นข้าจ๋าเลี้ยงหมู ควรจะแลนา เอวังวุตเต กันเสนาผู้เฒ่าไขบอกเล่าต๋ามมี เต้าจุลนีธิราชก็กึ๊ดขวาดหันโตหันตาน จึงเร็วปันบ่จา เรียกพวกกล้าโยธา หื้อรีบมามวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว แล้วรีบเร็วโป่งขาด หื้อพวกห้าวหาญใจ๋ไฟ น้อมเอานางสายใจ๋หน่อลาไปเป๋นข้าจ๋าเลี้ยงหมู ย้อนบุญจูจ้วยไว้ บ่หื้อได้วำวาย พวกคนหลายหาดเฮาบ่อาจได้ยินเต้าโป่งปาน เขาปากั๋นมวลหมู่แล่นไปสู่ผังกา อันว่าจุมโยธาหาวหาดไปรอดผาสาทไปใน ก็จะไขกล่าวถ้อยเซิ่งนางยอดซอยปทุมมา ว่าข้าแด่แม่จายายศยาว บัดนี้ต้านเต้าบุญเรือง โกธาเครื่องโขดไหม้ อาชญาใส่วางตำ ได้ขับจ๋ำหื้อตู๋ข้า หื้อพรากหน้ามหา นำเอาจายาแม่เต้าไปจากดาวหอใน เปื้อนำไปเป๋นข้าแห่งปู๋จาผู้เลี้ยงหมู ขอบุญจูแม่เจ้าอย่าโศกเศร้าเคืองกา จุ่งรีบลาโลดไว้ ยังเครื่องใจ๊เจียงคาน คือสังวาลย์สายสร้อยแหวนสายก้อยแป๋งเมือง กุณฑลเรืองกาใหญ่ขจุมใส่เหนือหัว เอาแต่ครัวของเก่าแห่งแม่เจ้าเดิมมา รีบดังดาอย่าจาจอมผู้ข้าไปเร็ว นางสมชะเหลียวนอดเนาฟังกำเล่าไขก๋าน แห่งโยธาหารพวกน้อย ยินต่ำก้อยเหลือใจ๋ น้ำต๋าไหลย้อยหลั่ง ตุ๊กแก่นกังนำหน้าใจ๋ เววาไหวหวั่น กึ๊ดสอดดันคะนิงใน ว่าเป๋นสันใดดังอี้ เกิดจาตินี้เป๋นคนตุ๊กข์ทรนหลายแล จุมป้อแม่วงศาก็มามรณาต๋ายจาก ซ้ำได้พรากเวียงใจ๋ มาตกไก๋ตั้งห้อง บ่มีปี้น้องพงศ์พันธุ์ ยังบ่ตันจักได้หายโศกไหม้เดิมอ่อน ตุ๊กข์ไหม้ซ้อนซ้อนเข้าแทง ตุ๊กข์หน้าเก่าถมหนา หื้อได้กล้าละพรากออกไปจากหอใจ๋ หอในวิบากใดนั้น โสดสางร้ายโหดเหลือหลาย นางบุญผายน้อยนาฏ ตุ๊กข์ไหม้มาถมหนา เจ็ดน้ำต๋าจานใจ๋ อกอาเอาไหม้ปานไฟ รีบเร็วไว ปลดไว้ยังเครื่องใจ๋อลังก๋าน คือสังวาลย์สายสร้อยแหวนสายก้อยกุณฑล เอาของต๋นอันมีแต่ไท้มาสุบใส่ก๋ายา กั๋นนางดาเมียนแล้ว จุมพวกแก้วคนหาร คนหารบ่รอนานเนิ่นจา นำนางหน่อลาจอมขวัญ รีบเร็วปันลาพรากออกไปจากหอขว้าง อับปันนางหน่อเนาแก่ปู่เฒ่าจาเลี้ยงหมูก็มีหั้นแลนา สาปนาปทุมมา กั๋นนางได้เป๋นข้าแห่งปู๋จาผู้เลี้ยงหมู นางบุญจูหน่อไท้ เตียนย่อมได้กระตำก๋านอันสามานหึกหยาบ คือว่าได้ไปหาบมุกบอน เซาะหาขอนไม้แห้งหาหลัว แท่งดังไฟเหื่อใครไหลย้อยหยาด ตุ๊กข์ไหม้มาดเร่รน มีตั๋วต๋นผังไห้ หมิ่นแปดไปก๋ายา ตักน้ำมาจากต้า บ่เว้นว่าวันคืนวัน ญิงใจ๊หันจวบใส่จ๋า เยาะเย้ยหลายแสง จ๋ากำแข่งแจ้งป้อย ด้วยกำถ้อยนานานัง โสภาน้อยหน่อ บ่ตันต่อว่ากำใด เต้ากึ๊ดใจ๋ลืมเล่าว่าเป๋นวิบากเก่าปามา เต้าอดสาจะใจ๋ต๋ามเขาใจ๊กระตำก๋านก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าฮอดเถิงสี่ยอดกุมาร อันนางใจ๋หันบาปเศร้า เตวีเก๊าอัคคี หื้อต๋าสี่แกว่นใจ๋ ยู้ยัดใส่ในไห แล้วก็นำไป ฟั่งฟ้าวสัตว์ลงดาวกงกา หื้อมรณาเมี้ยนไขว่ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่าเต กุมารา ขังคายะปฏิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนสี่กุมารปี้น้องตกสู่ต๊องนาตี บุญก็ยังมีจ้วยก้ำ บ่จ๋มน้ำวังใส บ่จ๋มน้ำวังใส บ่ลอยไหลล่องไต ตวยน้ำใหญ่วังทาน บุญบันดาลปิ๊กฟื้น ไหลหลั่งทังคืนไปบน เป๋นดั่งคนส่งยู้ บ่ค้างอยู่แดนใด ลอยขึ้นไปบ่จอด ต่อเต้ารอดสถาน สวนอุทยานดอกไม้ ตี้จิ่มใก้กงกา อันสองขาปาปูฮักษาอยู่แน่กั๋น ก็มีหั้นแลนา กิระดังเฮาจักฮู้มานี้เล่า ยังมีเฒ่าสองขา อนาถากั๋นอยากตุ๊กข์ลำบากเหลือหลาย บ่มีสายลูกเต้า จ่ออยู่เฝ้ารุมรา เต้าสองขาป้าปู่มาเฝ้าอยู่ กระตำก๋านในสวนอุทยานดอกไม้ แห่งนางบาปใบ้อัคคี 1 เดือนมีมาฮอด เฒ่าทะมอดตกผ่าน ก็เก็บดวงบานหลายสิ่ง ดูงามยิ่งหลายสี กันทะมีหอมหื่น นำไปยื่นยอถวาย แก่นางพรายบาปเศร้า อันเป๋นเจ้าหอจันทร์ เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้เดือนใด ก็มีหั้นแลนา ตัมปนาติวสัง ในวันนึ่งไส้ หญ้าขี้ไร้อนาถา ก็ไกลกล้าฟั่งฟ้าวไปสู่ดาววังใส ย้อนใส่ใจ๋เกิดรำ จักไปตักน้ำนำมา โหดบุปผามวลหมู่อันมีอยู่หลายพัน ก็เล็งหันไหใบใหญ่หุ้มปากไว้ดูดี ลอยมาในนาทีสอดเสียวมาแวดเกี่ยวกาญา เวียนไปมาลืมเล่าไขว้ตี้เก่าหลายตี้ นางยู้หนีหลายตังหลายเตื้อ ตังหื้อน้ำตั้งปาไป ไหบ่ไหลละพราก นางหันหลากอัศจรรย์ จึงเร็วปั่นฟั่งฟ้าวปอกสู่ดาวเกหา ไขขีญาบอกเล่าหื้อปู่หื้อแก่ปู่เฒ่าต๋ามมี ว่ามีไหดีใจ๋จะมาจอดต้าเฮารา ปูนสังกาแต๊ใส่หุ้มปากไว้ตึดตัน มีเจื้อก ปันมัดคาดลอยวะวาดมาหา แวดก๋ายาลืมเล่าไขว้ตี้เก่าหลายตี้ ข้าโยหนีหลายตังหลาย หลายเตื้อตัง หื้อน้ำตั้งหนีไกล ไหก็บ่ไหลลาพราก บ่ละจากก๋ายา ข้าสังกาแต่เล่า จึ่งมาบอกเล่าปันฟัง ไหนั้นยังอยู่ต้า บ่ไหลกว่าไปไหน ขอจุ่งเร็วไวไปผ่อ หื้อแจ้งต่อสายต๋า ว่าเป๋นไหใส่สังจะหื้อฮู้ ของสังอยู่ภายใน ปู่เข็ญใจ๋ผู้เฒ่า ฟังเมียเล่าไขไขปาน ก็เร็วปันบ่จ๊าไปสู่ต้านาตี้ หันไหดียังอยู่ ดังตังป้าปู่สองขายกขึ้นมาฟังฟ้าว ป๊นจากดาววังใส แก้ปากไข และผ่อก็หันหน่อกุมารสี่องค์คานสะอาด ดังสุวรรณจาติคำเหลือง วรรณะเรืองว่าวู้ นอนซ่อนอยู่ภายในไห เฒ่าเข็ญใจ๋ เฒ่าเข็ญใจ๋จมจืน ปีติตื่นนำนา จึ่งไขจ๋าตันเล่า ซึ่งญาติเฒ่าเมียมาร ว่าบุญมาตะ บุญมาตัน เมื่อซอยได้ลูกน้อยเตียมต๋า รอยขุนอินต๋าอยู่ฟ้า เล็งผ่อนาจุมปู ต้านอินดูคนเฒ่า บ่มีลูกเต้าหญิงจาย จักขงขวายจ้วยใจ๊ ยามเมื่อสะใค่รวยแรง จึ่งปันเด็กแดงนี้เล่า มาเป๋นลูกเต้าเฮารา ตังสองขาป้าปู่ใจ๋จื้นสู่เจยบาน ก็นำกุมารตังสี่ไปสู่ตี้เฮือนต๋น ก็มีหั้นแลนา สหปานะมหัลลกิตถี ส่วนว่าญาติเฒ่าคนผาน มีใจ๋บานจื้นจ้อย ย้อนได้เด็กน้อยโสภา พิจารณาเกิดใคว่ ซ้ำเอาไม้ขี่ขม ย้อนว่านางบ่มีนม จักป้อนยังลูกน้อยอ่อนคำใจ๋ เต้าขงขวายเอากล้วยวางใส่ถ้วยบดแล้ว เอาน้ำแตวสูนใส่ ป้อนสีหน่อไทยต๋ามมี แล้วไขว่าตี้ บอกเล่าหื้อปู่เฒ่าผัวมันว่า จุ่งเร็วปันฟ้าวฟั่งฟ้าวไปสู่ดาวในเมืองตี้คนเนืองมากเต้า มีลูกเต้าหลวงหลาย แสงอุบายกล่าวอู้หื้อได้ฮู้ ความในว่ามียาได้วิเศษยิ่งป๊นเขตจะลา น้ำนมหาบ่ได้ จักกิ๋นใจ๊ยาปากใด หื้อเร็วไวตันบาด น้ำนมหยาดมีมากั๋น เขาจะบอกกล่าวได้ฮู้ข่าวยาดี จุ่งรีบหนีปิ๊กปอก หวายหน้าออกคืนมา ตกแต่งดาอย่าจ๊า หื้อตั๋วข้าลองจามแดดเต๊อะ ตี้นั้นปู่จะส่วนผู้เฒ่า ฟังเมียเล่าไขปัน จึ่งเร็วปันตอบถ้อยว่า อย่าต่ำก้อยเคืองใจ๋ ยาอันใดนั้นเล่า ยิ่งแก่เฒ่าจะลา กิ๋นและต๋าตันบาด น้ำนมหยาดมีหลาย ตูได้หมายจื้อไว้ ฮู้แต่ไท้เดิมอ่อน ปูพรมมาปูพรมปอนกล่าวแทง ก็กล่าวแล้วก็กลาดแคล้วไกลกล้า ลงเกกหาเตียวสอดหายังยอดยายาม ต๋ามมันจ๋ำจื้อได้กั๋นครบไขว้จุอันอัน ก็ผายผันคืนสู่ยังตี้อยู่เกหา ต้มยังยาหม้อใหญ่ หื้อเยียะใจ๊ หื้อเยียะใจ๊กิ๋นต๋า เยียะจะลากิ๋นแล้ว ใจ๋ผ่องแผ้วเจยบาน บ่ปอนานสักกาก น้ำนมหากมีมา ตังสองขาป้าปู๋ใจ๋จื้นสู่จอมกั๋น ย้อนว่าหันเยียะเฒ่า น้ำนมเต้ามีมา เปื้อรุมราลูกน้อย หื้อจื้นจ้อยเจยบาน เฒ่าตกผ่านปู๋ป่า บ่พรากหน้าไกลต๋า อยู่รุมราผ่อเฝ้า ตุ๊กค่ำเจ๊าคืนวัน ย้อนใจ๋ผันฮักขอด ลวดละตอดเสียก๋าน ส่วนสี่กุมารหน่อไท้ ก็บ่ร้องไห้เววา จุมโรคาพยาธิ ก็บ่มาปาดอินทรีย์ สุขสำราญดีจันใจ๋จ๋ำเริญ ใหญ่ตังวันก็มีหั้นแลนา ตาโต ปัฏฐายะแรกแต่นั้นไป ไปนาสองปู่ป้าอนาถา ก็รุมราผ่อเฝ้าเลี้ยงสี่เจ้ากุมาร บ่ปอนานแต๊ใส่ สี่หน่อไท้บุญมีจ๋ำเริญดีขึ้นใหญ่ เตียวย่างได้ไปมา ฮู้เจียรจากล่าวถ้อย ด้วยกำอ่อนอ้อยวอนหู นาบุญจูจ้วยก้ำ ได้ล่วงล้ำอนตราย โรคาหลายน้อยใหญ่บ่มาไกลสันดาน สี่กุมารหน่อไท้ย่อมขึ้นใหญ่เสมอกั๋น มีผิวพรรณพิราช ฮู้ฉลาดเร็วไว ส่องเข็ญใจ๋ป้าปู่หันจื้นสู่เจยบาน ลืมตังผ่านกั๋นอยาก ลืมลำบากโรยแรง ย้อนฮักแป๋งลูกน้อยใจ๋จ่องห้อยเววา แต่เดิมมานั้นเล่า ปู่ย่าเฒ่าคนผ่านเก็บดวงบานดอกไม้ ไปน้อมไหว้ยอถวาย แก่นางพรายบาปเศร้า อัคคีเก๊าเตวี เดือนละตี้บ่ขาด บ่หื้อกลาดไกลกลา เถิงเหินนานแต๊ใส่ ตั้งแต่ได้โบตา มารุมราอยู่เฝ้าตังสองเฒ่า ลวดลืมก๋านบ่ได้เก็บดวงบานดอกไม้ ไปน้อมไหว้เตวี เดือนละหนละตี้ เหมือนเมื่อก่อน ฮู้หยุดหย่อนเป๋นหน ลางตี้ขนไปไหว้ เมื่อเดือนไขว้เติงตัน ลางตี้ผันกลาพราก หลายเดือนหากนำไป ย้อนมีใจ๋ห่วงหอยฮักลูกน้อย ลืมก๋านก็มีหั้นแลนา ตะตาในกาละนั้นใส่ นางนาฏไท้อัคคี ราชเตวีบาปเศร้า หันปู่ย่าเฒ่าสองขา ผิดธรรมดาล่วงแล้ว บ่กลาดแคล้วสงสัย ว่าเป๋นสันใดนั้นโสด เฒ่าไร้โหดสองขา แต่เดิมมานั้นใส่ ย่อมเก็บเอาดอกไม้ดวงดี มาเดือนละตี้ละเตื้อบ่ขาด บาดนี้กล้ากลาดแผ่ผาน บ่เป๋นนิรันดร์ดังเก่า ปู่ย่าเฒ่ามันไปตี้ไหน เป๋นสันใดดังอี้ ควรฮู้ถี่ต๋ามราย นางผีพรายห้าวหาญคะนิงขวาดในใจ๋ ก็บอกนางในแควนใจ๊ อันตั้งไว้ต่างต๋า ว่าดูรานางกัญญาผู้แควน มึงจุ่งแล่นไปปัน รีบจวนกั๋นไปเป๋นหมู่ ออกไปสู่อุทยาน อันคนผานสองเฒ่าหากอยู่เฝ้าปัดปัว ผ่อดูตั๋วป้าปู่ว่าเขายังอยู่สันใด ยังอยู่ในสวนดอก หรือว่าหนีออกหายหน หรือเป๋นกังวลเดือดฮ้อน เปียตี้ค่อนก๋ายา พิจารณาหื้อถี่ อย่ากล่าวหื้อฮู้ อย่ากล่าวอู้กำใด แล้วเตียวไวปิ๊กปอกมาไขบอกต๋ามมี นางต๋าสีแควนใจ๋ก็น้อมไวเร็วปัน แล้วจวนกั๋นมวลหมู่ออกไปสู่อุทยาน ต๋ามนางมารยศใหญ่ หากแต่งใจ๊จ๋ำไปก็มิหั้นแลนา สัพพะกัญญาโน อันว่านางกัญญามวลหมู่ อันข้ามสู้อาสา จากปลาเตศต้องไปสู่ห้องอุทยาน อันสองผานป้าปู่หากเฝ้าอยู่แน่ ก๋านเขาได้หันสองเฒ่ามีลูกเต้าหลวงหลาย เป๋นเด็กจายตังสี่ งามล้ำตี้เปิงแปง ปูนดีแยงผ่อค้อย ข้าจุ่มข้าค้อยนางนาย ต่างก็มีใจ๋จื้นสู่ เข้าไปสู่เร็วปัน ต่างจิ่งกั๋นหอบอุ้ม พ่องก็พ่องอยู่ลุ่มเกหา สวัสดสายต๋าแลผ่อออกปากลอกำหวาน ส่วนกุมารตังสี่มีใจ๋กรีโสมนัสสา ก็เจียรจาตอบถอยด้วยกำจื้นจ้อยวอนหู วอนใหญ่จุมนางในมวลมาก เขากึ๊ดหลากสังก๋า จิ่งจักจ๋าถามเล่า เซิงสองเฒ่าคนพาล ว่าสี่กุมารอ่อนน้อย น่าจื้นจ้อยบัวไข่ มีวรรณะใสสะอาด พรรณพิราชโสภา เป๋นลูกข้าสองเฒ่า หรือว่าเป๋นลูกเต้าคนใด ลูกวงใหญ่ปี้น้อง มาจากห้องใดจา ขอไขจากล่าวอู้ หื้อได้ฮู้อาก๋าน ผัวเมียผานป้าปู่ก็กล่าวอู้ไขจา ลำดับมาแต่เก๊า ตราบต่อเต้าเถิงปาย โดยปริยายถ้วนถี่ บ่มีตี้สังก๋า หื้อนางกัญญามวลหมู่ ได้พร่ำฮู้จุอันอัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋น ต๋อนตี้ 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื้นเมืองเหนือ เรื่องจ๋ำปาสี่ต๋น จบไป ผ่านไปแถมนึ่งต๋อน โอ้ ม่วนขึ้นติ๊กๆ แล้วเน่อ ต๋อนนี้ ใผบ่ได้ฟัง ใผขาดไป จะบ่ฮู้เรื่องราวแล้วเน่อ บัดนี้ลูกของปทุมมา ตี้อัคคีแม่เจ้า ได้ใจ๊ข้าทาสบริพาร นำใส่ไหไปไหลน้ำ แล้วเอาลูกหมามาแตน ขณะนี้ไหตี้นางอัคคีเอาลูกของปทุมมาใส่ไป แตนตี้จะไหลไปตวยน้ำ น้ำไหลล่องใต้ ไหใบนี้บ่ไหลตวยเฮ้ย กลับตาลปัตรปิ้นจะลิ้นปิ๊กฟื้น ไหลขึ้นทวนน้ำ แล้วก็ไปปู๊น ไปวนๆ อยู่ต้าน้ำ บ้านของป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยาน คือกับมเหสีอัคคี ซึ่งปลูกดอกปลูกดวงสัปปะหลายพันปันอย่างไว้ เดือนนึ่งสองเฒ่านี้จะต้องเก็บดอกเก็บดวงมาห้อยแป๋งพวงมาลัยแป๋งหยัง เอาขึ้นไปยื่นโยงถวายหื้อมเหสีอัคคี แต่พอว่าไหตี้บรรจุสี่กุมารไหลทวนมา วันนึ่งนางไปปบไปปะเข้าใส่ก็ เอาไม้ยู้ก็บ่ไป วักน้ำไล่ก็บ่ไป วนอยู่หั้นน่ะ นางก็กึ๊ดว่า เออ มันจะมีอะหยัง ก็เลยไปบอกหื้อผัวหรือว่าป้อเฒ่า ปากั๋นมาผ่อ แล้วก็เปิดผ่อในไห ปรากฏว่า โอ้ ตกกระจาย ละอ่อนสี่ต๋นสี่คน นอนเรียงกั๋นอยู่ได้หั้นน่ะ ดิ้นกระเดี่ยวกระเดี่ยว อูแว อูแว อูแวอยู่หั้นน่ะ ก็เลยเอาขึ้นมา โอ้ ดีใจ๋ จะได้ลูกได้เต้ากำเนี้ย ได้เมื่อเฒ่า ก็ปาเอามาเลี้ยงมาดู จ๋นลูกเต้าใหญ่ขึ้นมาแล้วเน่อ ลัดต๋อนไปเวลามันน้อย ใหญ่ขึ้นมาละ ประกอบกับบ่ได้ลืม เมาอยู่กับลูก ลืมส่งดอก ลืมเอาดอกไปถวาย มเหสีอัคคีก็มากึ๊ดว่า เอ้ย เดือนป๋ายนี่ สองเฒ่ายังบ่เอาดอกเอาหยังมานี่ เป๋นหยังกา ต๋ายกาว่าอยู่ มีอยู่กา เป๋นไข้ได้พยาธิหยังกา ก็เลยสั่งหื้อบริวาร ข้าทาสเจ้าบริพารไปผ่อโล ต๋อนนี้เขาไปผ่อและซ้ำไปหันลูกสี่กุมารหล่นเล่นไปมอกน่าฮักน่าจังนี่ ก็เลยถาม ตี้มาตี้ไปเป๋นจาใด ป้อเฒ่าแม่เฒ่าก็เล่าเรื่องต่างๆ ตี้ได้สี่กุมารมาหื้อฟัง เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามไปในต๋อนต่อไป ม่วน จบไปก่อน เนี่ย หนังมาเยียะลอ อันจะม่วนจะม่วนจบเหีย โอ้ ตุ๊ลุง ตุ๊ลุง ขอต่อแหมกำเต๊อะ อี้นะ เอาไว้ฟังกั๋นในวันต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ม่วนเน่อ คนใดหลับลุกขวาย คนใดหยีบหลับเหีย เออ สี่กุมาร หรือว่าจุ่มป่าสี่ต้น ไปเถิงไหนแล้วบ่ฮู้ ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ กู้เจ๊า กู้เจ๊า 6 โมงป๋ายเถิง 7 โมง ปี้น้องตางเจียงฮายก็ประมาณเนี้ย ทุ่มเถิง 2 ทุ่มก้า เปิ้นเอาออกตางปู๊นนะ ฟังกั๋นไป ม่วนงันจาใดก็ก้อยประสานติดต่อมาเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ